ఆల్ వ్లాగ్స్కి స్వాగతం. ఈరోజు మన ఫ్యామిలీ మెంబర్స్తో నేను షేర్ చేసుకోబోయే రెసిపీ వచ్చేసి గోబీ 65 అండి. రెస్టారెంట్ స్టైల్లో దీన్ని ఎలా చేసేలా చూసేద్దాం. మరి ముందుగా కాలీఫ్లవర్ని తీసుకుని చిన్న చిన్న ముక్కల కింద కట్ చేసుకుందామండి. అంటే బాగా చిన్న వద్దు, మీడియం సైజులో కట్ చేసుకుని పక్కన పెట్టేసుకుందాం. ఇప్పుడు స్టవ్ వెలిగించుకుని దాంట్లో ఒక 1/2 లీటర్ నీళ్లు పోసుకుంటున్నానండి. నీళ్లు బాగా మరగాలి. ఒక 10 నిమిషాలు మరగనిద్దాం. అందులోనే ఉప్పు, పసుపు వేసుకుంటున్నానండి. వేసుకుని బాగా మరిగిన తర్వాత మనం ముందుగా కట్ చేసి పెట్టుకున్న కాలీఫ్లవర్ పీసెస్ వేసుకుందాం. వేసుకుని ఒక 5 నిమిషాలు ఉడకనివ్వండి. 5 నిమిషాలు ఉడికితే సరిపోతుంది. మీలో ఎవరైనా కొత్తగా వ్యూ చేస్తుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ నొక్కండి. చూడండి, ఇప్పుడు మనకి కాలీఫ్లవర్ అయితే ఉడికిపోయింది. బాగా మెత్తటి పేస్ట్లా అయితే అక్కర్లొద్దు, జస్ట్ ఉడికితే సరిపోతుంది. దీన్ని వడకట్టేసుకుంటున్నాం కదా, పక్కన పెట్టేసుకుందాం. ఇది మీకు ఇంకా సులువుగా ఉండాలంటే చిల్లుల బుట్టలో వేసుకుంటే చాలా ఈజీగా అయిపోతుందండి. ఇప్పుడు డీప్ ఫ్రైకి సరిపడగా ఆయిల్ పెట్టుకున్నాను. లో ఫ్లేమ్లో పెట్టుకుందామండి. ఈ లోపు మనకి ఏమేం కావాలో చూసుకుందాం. ఒక గిన్నె తీసుకుని అందులో 1/2 కప్పు మైదా, 1/2 కప్పు బియ్యం పిండి తీసుకున్నాను. అందులోని రుచికి సరిపడగా ఉప్పు వేసుకుంటున్నానండి. 1 టీ స్పూన్ కారం, 1/2 స్పూన్ గరం మసాలా, 1 టీ స్పూన్ ధనియాల పొడి, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, సోడా, కరివేపాకు, కొత్తిమీరను తురుముకుని వేసుకుంటున్నానండి. అందులోని వేడి నూనె వేసుకుందాం. 1 టేబుల్ స్పూన్ కానీ టీ స్పూన్ కానీ వేసుకుంటే మనకి గుల్లగా వస్తుందండి. అందులోనే కొంచెం ఫుడ్ కలర్ యాడ్ చేసుకుని ఒకసారి కలుపుకుందాం. ఇవన్నీ బాగా కలవాలండి. బాగా కలుపుకున్న తర్వాత అందులోకి కొద్ది కొద్దిగా వాటర్ పోసుకొని కలుపుకుందాం. చూడండి, కొద్ది కొద్దిగా వాటర్ పోసుకొని కలుపుకుందాం. ఒకేసారి ఎక్కువ నీళ్లు పోసుకోవద్దు, కొద్ది కొద్దిగా వేసుకోండి, సరిపోతుంది. నేను చూపిస్తున్న కన్సిస్టెన్సీ రావాలండి. చూడండి, ఇలా ఉండాలి బ్యాటర్. ఇలా ఉంది కదా. ఇప్పుడు మనం ముందుగా ఉడికించి పక్కన పెట్టుకున్న కాలీఫ్లవర్ వేసేసుకుంటున్నాను. చూడండి, ముందుగా ఉడకడం వల్ల మనకి తక్కువ టైంలోనే ఇవి వేగిపోతాయి. మొత్తం అన్ని కాలీఫ్లవర్ ముక్కలకి బాగా కోట్ అయ్యేలాగా మిక్స్ చేసుకోండి. ఒకవేళ మీరు కలుపుతున్నప్పుడు పలచగా ఉంది పిండి అనుకుంటే కనుక కొంచెం వరిపిండి కానీ మైదా కానీ యాడ్ చేసుకోండి, ఏం పర్వాలేదు. ఇప్పుడు ఈలోగానే మన ఆయిల్ హీట్ ఎక్కిపోయింది. నేను అందులోనే వేసేసుకుని ఫ్రై చేసుకుంటున్నానండి కాలీఫ్లవర్ ముక్కల్ని. చూడండి, నేను చూపిస్తున్నట్టు వేసుకోండి. ఒక్కొక్కటి వేసుకోండి, కంగారు ఏం అవసరం లేదు. ఫస్ట్ టైం చేసిన వాళ్ళకి కూడా చాలా పర్ఫెక్ట్గా వస్తుంది. చూడండి, ఇలా వేసుకున్న 2 నిమిషాల తర్వాత మాత్రమే దాన్ని టర్న్ చేసుకోండి. వెంటనే కదపొద్దు, 2 నిమిషాలు ఆగి కలపండి. అప్పుడు అవి ఒకదానికొకటి అతుక్కోకుండా వస్తాయండి నీట్గాని. ఈ కాలీఫ్లవర్ ముక్కల్ని బాగా వేపుకుందామండి. బాగా వేగిన తర్వాత తీసి పక్కన పెట్టేసుకుందాం. కరకరలాడేలాగా వేపుకోవాలండి. అప్పుడు చాలా టేస్టీగా ఉంటాయి. ఈవినింగ్ స్నాక్స్ టైంలో కూడా తీసుకోవచ్చు. చూడండి, ఇవన్నీ ఇలా వేగిపోయినాయి కదా. సేమ్ ప్రాసెస్లో మిగిలిన పిండినంతా కూడా మనం ఇదే విధంగా తయారు చేసి పెట్టుకుందామండి. ఇప్పుడు అందులోని కరివేపాకు వేసుకుని వేపుకుంటున్నాను. ఇలా వేపుకుంటే కరకరలాడుతూ భలే ఉంటుందండి కాలీఫ్లవర్. రెస్టారెంట్ స్టైల్లో లాగే ఉంటుంది. చాలా ఈజీగా చేసేసుకోవచ్చు మనం ఇంట్లో. ఇప్పుడు ఇది తీసేసుకుని కరివేపాకు వేగిన తర్వాత అందులోనే పచ్చిమిరపకాయలు కూడా వేసుకుని బాగా వేపుకుందామండి. ఇలా నూనెలో వేపుకున్న పచ్చిమిరపకాయలు కారం అయితే అస్సలు ఉండవు. అంతేనండి, మన కాలీఫ్లవర్ 65 రెడీ అయిపోయింది. వేడివేడిగా సర్వ్ చేసుకోవడమే. Thank you for watching my video.